আরে খেন্দির মায়ের কাছে বিহন মাইগে আইনেছি, যা চুরি করে আমার পুঁজি ঘুচা। হ্যাঁ? তোমার বাড়ি থেকে এতিতে আসি তোমার ভিডিও বানাতে হচ্ছেন? বাড়ির যদি কাজ কাম নোক, মোক জেঙ্গিরি হোক ভাইরাল হওয়ারে নেকবে। বিশেষ করে তো তোর বউয়ের আগত মোক ভাইরাল হওয়া নেকবে। বুড়ির কত শখ, মোর আগত ভাইরাল হবে। ওই তুই এদি আয় তাই, তোক নিয়ে আমি ভিডিও বানাম। খবরদার বাউ, তুই এদিকে এক পাও নড়বো না। তুই তোর মাইয়ের নগদ ভিডিও বানাবো না। তুই মোর বেটা, মুই তোর মা, তুই মোর নগদ ভিডিও বানাবো। ওই তুই মোর ভাতার, তুই মোর নগদ আয় তো, তুই মোর নগদ ভিডিও বানাবো। তোর মুই কারো নগদ ভিডিও করিম না। মা, মুই তোর নগদ ভিডিও বানাম না। আর শুন, মুই তোর নগদ ভিডিও করিম না। তুই মোর কথা অমান্য করিস? তুই মোর নগদ ভিডিও বানাবো না? তুই ভিডিও বানাবো না, তোর বাপ ভিডিও বানাবে। A few moments later. One, two, three, start. কি? তুই মোর ভাতারে তোর মার নগদ ভিডিও বানাবো? শালা মা ভারুয়া, আজকে আসিস না, আমি ভিডিও বানার। দেখো তোর কত দম। চল, চল, তুই মোর নগদ ভিডিও বানাবো। চল, চল, তুই মোর নগদ ভিডিও বানাবো। চল, চল। খবরদার বৌমা, তোমার মোর ঠাং মোর ঠানি দাও, না তোমার খবর খারাপ আছে। তোমার এখন মুই ভাইরাল হম। বন্ধু আমায় লিখছে চিঠি, হাতের লেখা মন্দ না। ছন্দে ছন্দে করছে বন্ধু বুকের বন্দনা। তোর এত বড় সাহস, তুই মোর ছাগানি মোর নাকের গোড়াত নাচাসিস? ওই মোর ছা, মোর ছা করিব না, এটা মোর ভাতার। মোর ভাতার মুই কেমন করে নাচাম, তোর কি? বাউ, চল তো তুই মোর নগদ ভিডিও না, তুই খবরদার যাবো না। খবরদার যাবো না। চল তুই মোর নগদ ভিডিও যাবো না। বাউ, তুই মোর নগদ ভিডিও বানাবো, বাউ। তুই মোর নগদ ভিডিও বানাবো। তুই মোর নগদ ভিডিও বানাবো, বাউ। তুই যাবো না, তুই খবরদার যাবো না, তুই খবরদার আমার ছাড়ো মা। হ্যাঁ? মা শুন, মুই তোর নগদ ভিডিও করি পাম না, তোর নগদ ভিডিও করি পাম না। মোক অলপ পেটটা বিষ আছে, মোক ঝাড়া যাম।